హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ మన ఆలోచన. ఈరోజు మనం ఈ వీడియోలో బర్డ్ ఫ్లూ లక్షణాల గురించి తెలుసుకోబోతున్నాం. ఈ లక్షణాలలో మీకేమన్నా కనిపిస్తే మీరు నిర్లక్ష్యం చేయకుండా వెంటనే మీ దగ్గరలో ఉన్న డాక్టర్ను సంప్రదించండి. దగ్గు, జ్వరం, గొంతు నొప్పి, కండరాల వాపు, తలనొప్పి, ఊపిరి తీసుకోవడం సమస్య, వీటితో పాటు కళ్ళు తిరగడం, విరోచనాలు, కొన్ని సందర్భాలలో కంటి ఇన్ఫెక్షన్లు కూడా వచ్చే అవకాశం ఉంది. ఈ లక్షణాల ద్వారా ఈ సమస్యలు కలగవచ్చు. నిమోనియా, కంజోక్టివిటీస్, ఊపిరితిత్తుల సమస్య, కిడ్నీ సమస్యలు, హార్ట్ డిసీజ్. ఈ లక్షణాలను మీరు నిర్లక్ష్యం చేయకండి. మీకు ఈ లక్షణాలు కనిపిస్తే వెంటనే మీ సమీపంలో డాక్టర్ను సంప్రదించండి. మీకు ఈ వీడియో కానీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.